นี้ไก่ป่าหรือว่าไก่อะไร ไก่วัดป่าจ้า ไก่วัดป่าเยอะแยะเลย เอ๊กกะเต๊ะเอ๊ก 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 อยู่แต่กับไก่กับกา แบบเงียบเหงา ลงลานธรรม ลงลานธรรมก็นั่งสมอยไผสมอยมัน นะ กลับขึ้นมาก็อยู่กุฏิไผกุฏิมันจั่งซี้ล่ะพี่น้อง ตอนนี้เหลือสองคนทุกคนเอ๋ย กับน้องอันนักเรียน แม่ขาวน้อยคนหนึ่ง กับพ่อขาว จื่อสิเป็นพ่อขาวค่ะ กราบสวัสดีเด้อ สวัสดีตอนแลงๆ 3 โมงกว่าๆ ขึ้นมาจากลานธรรมแล้วทุกคน อุ้ย มาลำไผ่เนี่ยมาใหญ่กระดอกแท้นี่ โพดโพ ข้างหลังกุฏินี่กะ ข้างหลังกุฏินี่กะสิเป็นทุ่งนาข้าวก่อนเนาะพี่น้องเอ้ย ข้าวหว่านนี่ก็อยากมาหว่านข้าวเต็มที่แล้ว ของเขาหว่านออกเบิดแล้ว ยังแต่ของเจ้าของ เหลือแต่ของเจ้าของจ้า ต่างสิเมือพักผ่อนอีกจักมื้อหนึ่งสองมื้อพี่น้องเอ้ย มื้อหนึ่งสองมื้อก็สิกลับเมือพักผ่อนอีกซะก่อน ยายนี่ก็โทรมาว่ามื้ออื่นอยากไปท่าแขกเพิ่นว่า ไผสาวต้อยชวนเพิ่นไปหยังบ่บุ ไปหยังบุแล้ว ขยะไปทิ้งก่อน เอาไปทิ้งก่อน กระเป๋าก็ตั้งไว้นี่ละจ้า บ่มีไผดอก เมื่อวานนี่ให้ยายตูนเอารถขึ้นมาให้พี่น้องเอ้ย มาก็จอดไว้จั่งซี้ละจ้า เพราะอยู่ในวัดพี้แหละ บ่มีไผเข้ามาดอก เด็กๆ น้องๆ นักเรียน มื้ออื่นเขาก็จั่งสิมา มื้อนี้อยู่กันสองคนพี่น้องเอ้ย ก็เย็นอยู่นะจ๊ะ เพราะอยู่กันคนละกุฏิละกุฏิ ทางนี้ก็จะเป็นที่เผาขยะของวัดนะจ๊ะ ห้องน้ำก็สิมีอยู่หลายรอบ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 ไป ทางนี้ก็สิเป็นกุฏิขึ้นมาอ้อม แต่พี้ พี้ ไปพี้สุด ไปพุ้นฮอดกุฏิญาคูทางพุ้นเนาะพี่น้อง ร่มรื่นย่อมเย็น หม่องจุดขยะคุณแม่ คุณแม่เวิร์น อันนี้ไก่บ้านใคร แม่นไก่วัดอยู่บ่ ฮะ มื้อนี้ก็มื้อที่ 7 แล้วพี่น้องเอ้ย วันที่ 7 การมานะคะ เพราะว่ามานะ มาวันที่ 12 ตอนนี้ก็วันที่ 18 บ่ ใช่ไหม 18 จ้ะ ที่จริงนะเป็นมื้อหมอนัดนะจ๊ะ แต่ไม่ได้ไปค่ะ เพราะว่าอาการคันก็ยังแบบคัน เมื่อคืนนี้ก็คัน ไม่ไปก็สิปวดแข้งปวดขา อีกอย่างก็บ่ได้ว่างไป ก็เลยไม่ไปค่ะ เพราะว่ายาก็ยังอยู่ กินยาลงไปมันก็เงียบอยู่พี่น้อง แต่ว่ามันก็สิเพลียๆ แหน่จักหน่อยเนาะ เฮากินยา ยาแก้แพ้ กะไปแห้งกะแพ้จ้า มันบ่ได้แก้แพ้นะคะ แก้คัน โทรศัพท์ก็ใส่โทรศัพท์ห่างไป กะหน้าก็สิอาจจะเนียนๆ แหน่ เข้าวัดแล้วรู้สึกว่าหน้าเรียนบ่มีฮอดริ้วรอย หน้าเนียนแบบไม่มีริ้วรอย โยก็มื้ออื่นพุ้นแหละจั่งสิขึ้นมา เมื่อคืนนี่ฝันว่าได้ผิดกันจ้า นางไม่สบาย เสียงอวบๆ อยู่ เปลี่ยนกันอยู่ อันบ่สำบายนี่กะ อาการไอของนางน่ะก็จักอิหยังบ่เข้าใจ ไอ นอนยามกลางคืนกะบ่ได้เป็นหวัดเป็นไข้กะไอ ถืกอากาศเย็น ถืกแอร์อิหยังแล้วนางกะไอ มันเป็นวัณโรคปอดหรือบ่ขนาดนั้นล่ะ นางสิขึ้นมาตอนเช้า เพิ่นว่าเพิ่นนัดกับบ่าววงไว้ ชูชูชู โอ้ มันบินเข้ามาทางใดวะ มันบินออกเนาะ เขาเจ้าออกเบิดแล้ว โอ้ย บ่เห็น โทรหาเทยเฒ่าเมื่อกี้นี่จ้ะ เป็นยังไง ออกจากวัดแล้วรู้สึกขยันขึ้นอยู่นะจ้ะ นางเมือนางกลับไปถ่ายโครงถ่ายคลิปอยู่เด้อ เดี๋ยวนี้ เร่งเด้อจ้า จะวันที่ 20 แล้วนะ แต่คันสุดเพิ่นมา เพิ่นว่าไปเล่นนำบ่าววง โอ้ย ขาน้อยคันเด้ บ้านเมืองเอ้ย เฮาสิไปซักผ้า ย่างฮวนซะก่อน เอานี้บายอะไร อยู่เป็นหมู่นางอันน้อยซะก่อน เพราะว่านาง มื้ออื่นหมู่ของนางมา ย่านนางย้าน นางอยู่กุฏิอยู่ทางพี้ เพราะว่ามันมีแม่ชีเด้ แม่ชีอัน แม่เฒ่าเผ่าแม่ใหญ่ของแม่จีน่านะ เพิ่นไปสำนักงาน สำนักใหญ่เนาะ เพิ่นไปไทย เพิ่นไปพิจิตร เพิ่นบ่ทันมา คันว่าเพิ่นอยู่ ยังว่าอยู่ใกล้กัน นางก็สิบ่ย้านปานใด เย็นนะคะ ที่นี่เงียบค่ะ กลางคืนมาก็เข้ากุฏิใครกุฏิมัน ยุงนี่แหละพี่น้องเอ้ย ปกติเนี่ยยุงก็มักกินเขาอยู่แล้ว ทั้งคันอันลมพิษแพ้ ทั้งคันยุงกิน มันก็ผสมเข้ากัน อะลิหรอ รอบแรกก็มีแต่อาบน้ำอาบท่าแล้วก็เตรียมไปไหว้พระตอนเย็น ประมาณ 2 ทุ่มแล้วก็พักผ่อนนอนเนาะพี่น้องเอ้ย ตื่นกะ ตื่นเช้าได้พี่น้องเอ้ย ตื่นตี 4 จ้า ตื่นตี 4 ลุกมานึ่งข้าว คืออยู่ในเฮือนนี่แหละพี่น้องเอ้ย ลุกมานึ่งข้าว ซอยทำกับข้าวนำคุณแม่ เพราะว่ามันเป็นวัดป่าเนาะ ก็ต้องมีเฮ็ดกับข้าว แม่ชี มีแม่ชีเพิ่นเฮ็ดกับข้าว เพราะว่าบ่ได้มีคนมาค้ำเพลจังหันคือวัดทั่วไปเนาะ วัดป่า มีแต่ว่าเพิ่นไปบิณฑบาต เพิ่นก็ได้ บางมื้อก็ได้แต่ข้าวมาจังซี้นะพี่น้อง ส่วนของอยู่ของกินกะ มันก็มีลูกศิษย์ลูกหาเพิ่นซื้อมาไว้เป็นหมูหมาเป็ดกาไก่กะ บอกมีฮอดหมาเหรอ บ่มีหมาจ้ะ มีแต่หมูกับไก่ นี่ไง เป็นตาแซ่บมะ โอ้ย ยุง เป็นตาแซ่บนะคะ อยากกินคอย อยากกินคอยทอด อันนี้น้องเก็บของเพิ่นบ่ เนี่ย เต็มเลย มื้อนี้ก็เพิ่นพาย่างชั่วโมงหนึ่ง แล้วก็นั่งฝึกสมาธิก็ชั่วโมงหนึ่ง เพราะว่าเอื้อย หาหน่อไม้นำกัน เอื้อยติ้นเพิ่นกลับแล้ว หมู่บ้านนี่เพิ่นก็ ผัวเพิ่นมาตาม ผัวก็อยู่บ่ได้ ทีแรกว่าผัวก็สิมาฝึกนำ แบบว่าอยู่ผู้เดียวแล้วก็อยากกลับมาเป็นคือเก่า เพิ่นว่ามันเป็นจั่งใดกระส่ายกระสับนอนไม่หลับ เป็นย้านๆ เพิ่นว่าเป็นอาการจั่งใด การเหมือนจะผี เหมือนผีเข้าเพิ่นว่า ตรงนี้ไม่มีใครอยู่ สิหาซักผ้าสกัดจ้าพี่น้อง แล้วก็เตรียมอาบน้ำก่อนมื้อนี้นะ แนวใดก็สิได้กินยาอะไรแหละ มันคัน คันแฮง บ่หายดอกพี่น้องเอ้ย กินยากะ คันกินยากะเงียบอยู่ จักสิว่าผิดหยังก็คือสิผิดปลาแดกนั่นแหละ เพราะว่าตามที่สังเกตกินเบิ่งนี่นะ เฮาเฮ็ดกับข้าวผัดต้องเบิ่งเทื่อมันมีใส่ปลาแดกจังซี้นะ มันก็น่าสิคันปลาแดกนี่แหละ โอ้ย ให้คาร่ำปลาแดกก็ตายแล้ว อาหารหลักเลยนี่ ปลาแดกนี่คือจั่งเครื่องปรุงหลักโลดนะ เฮ้ย เมื่อคืนนี่ก็จนเดิกเพื่อได้นอน มันคัน อีกวัน ก็ตั้งใจว่าอยากกลับวันพฤหัสพี่น้อง อยากกลับไปหว่านข้าวหว่านน้ำพักผ่อนซะก่อนจักหน่อย มื้อนี้มันก็อีกเหลืออีก คันสมมุติเฮากลับวันพฤหัสก็เหลืออีก 5 มื้อเนาะ กลับมากะไคแน่บ่เหิง 5 มื้อแล้วก็ จบบาดนี้ค่ะ จั่งสิบ่ได้คิดนำ บาดนี้บ่ได้คาราคาซัง ให้มันแล้ว กะต่างอยากเมือพักผ่อนนำนะคะ เมื่อยอยู่เด้อจ้า เมื่อยหยังคะ นั่งสมาธิ นั่งอยู่ซื่อๆ กะเมื่อย บ่ ปวดแข้งปวดขา นั่งมันก็เป็นบางมื้อ คือเพิ่นว่าอะไร แล้วแต่อารมณ์ แบบบางมื้อก็รู้สึกสบาย บางมื้อมันก็เป็นปวดแข้งปวดขา อันยิ่งอันนี้ ยุงก็รู้สึกว่ากวน บางมื้อก็คือบ่มีฮอดยุง มันก็เป็นแต่ละมื้อก็บ่คือกันพี่น้อง โอเคจ้าพี่น้องจ้า จั่งใดก็ฝากเป็นกำลังใจให้แหน่เด้อจ้า นี่ก็ยังอยู่ในวัดคือเก่าคือเดิมนี่แหละจ้า เพราะว่าเพื่อนก็กลับเบิดแล้วค่ะ เจ๊เจี๊ยบเพิ่นก็สิรอแต่มาถ่าอำมาลา บัดอำมาลามาอันทวนเนาะ แต่ก็ยามใดก็ได้ สะดวกเพิ่นว่า ตอนเจ๊สีน่ะสิเอาให้มันจบค่ะ กลับเมือแต่ก็สิพักผ่อนจักสองสามมื้อแล้วก็กลับมาคือเก่านะคะ มื้ออื่นกะลิโอก็เดินทางขึ้นมาแล้วจ้า เพิ่นว่าสินัดกับบ่าววง เพิ่น บ่าววงก็จะมาหาอำมาลา มื้อนี้เพิ่นแชทหา และยินดีนำเพิ่นด้วย เพราะว่าไอ้ผ่านมาเลยเด้เนาะ ผ่านสร้างรายได้เลยเด้ ไอ้ยูทูบบ่าววงก็ได้ แต่ว่าเพิ่นว่าเฮ็ดบ่เป็น เพิ่นว่า เจ้าออกมื้อใด บอกเพิ่นว่าประมาณวันพฤหัส แต่ว่าเพิ่นน่ะสิขึ้นมามื้ออื่น จั่งว่ากันก็แล้วกันนะพี่น้อง ไปตามคลิปหน้าค่ะ สวัสดีจ้า บุญมาฝากเด้อจ้าทุกคน